ค่ะ พ่อแม่พี่น้องสู่คู่สู่คนค่ะ มื้อนี้ยายนางได้แมงจีซอนค่ะ ได้แมงจีซอนมาฝากพี่ต้อนน้องคือเก่าค่ะทุกคน ยายนางสิขั่วแมงจีซอนเด้อค่ะเด้อ มื้อนี้ นี่ ใส่เกลือค่ะ ล้างน้ำ ล้างน้ำแล้วก็ใส่เกลือค่ะทุกคน คั่วค่ะบัดนี้ แมงจีซอนแม่ไข่ค่ะทุกคน หูย ไข่เน้นๆ ไข่เต็มท้องเลยค่ะ เติมด้วยรสดีเนาะค่ะเนาะ รสดีก็บ่ใส่หลายค่ะ ใส่แต่พอเพิ่นนัวเนาะ ใส่แต่พอนัวๆ นี่แหละค่ะทุกคน ปีนี้บ้านเฮาแมงจีซอนคือออกหลายแท้เนาะ ปกติยายนางบ่ค่อยเห็นเลยค่ะ ในตลาดตะลี่ก็ได้ พอดียายเฒ่าแม่เพิ่นอยาก เพิ่นก็เลยซื้อมาให้ เพิ่นบอกว่าขั่วแล้วก็ตำใส่บักม่วงมากินแหน่เด้อ เพิ่นว่า ยายนางก็สิขั่วแล้วก็สิตำใส่บักม่วงค่ะ สวัสดีค่ะ ยายนางก็ได้ขั่วแมงจีซอนแล้วเรียบร้อยแล้วเนาะค่ะเนาะ บัดนี้ยายนางสิพาตำแมงจีซอนเด้อค่ะ ตำแมงจีซอนใส่บักม่วง และก็ลวกบักเขือ ต้มบักเขือ หรือว่าไอ้ถั่วฝักยาวค่ะ ไปให้ยายกินกับ จะได้นิ่มแข้ว ฟันบ่ค่อยมีก็เฮ็ดแบบนิ่มๆ อ่อนๆ ไว้ให้กินเนาะค่ะเนาะ บักเขือสดนี่ยายกินบ่ได้เลย กินได้แต่ไส้ ไปค่ะทุกคน ไปตำกันเลยจ้า มาแล้วค่ะ บักม่วงที่เฮาสับไว้ ใส่บักม่วงน้อยสองหน่วยค่ะทุกคน บักม่วงน้อย หน่วยส่ำนี้ล่ะค่ะทุกคน เพราะว่าตำออกเปรี้ยวๆ แซ่บๆ จ้ะทุกคน แมงจีซอนเฮาก็ขั่วไว้แล้วเรียบร้อย หอมแดงเฮาก็ขั่วแล้วค่ะทุกคน ขั่วใส่กระทะ แมงจีซอนก็เลยเป็นสีนี้เนาะค่ะเนาะ ก็บ่เป็นหยังค่ะ หอมคือเก่าค่ะทุกคน นี่ครกเราก็เตรียมไว้แล้ว เอาลงเลยค่ะ แล้วเราก็ตำเนาะค่ะเนาะ เห็นบ่คะทุกคน ตำค่ะทุกคน ตำให้ละเอียด เอาแมงจีซอนลงเลย นี่ค่ะทุกคน เอาแมงจีซอนลง ใส่แมงจีซอนแล้วก็ตำต่อไปค่ะทุกคน ตำต่อไปได้สักพักแล้ว เฮาก็เอาบักม่วงเฮาลงค่ะทุกคน ตำให้เข้ากันค่ะทุกคน ให้เป็นเนื้อเดียวกันเลยค่ะ บัดนี้ ตำ โอ้โห ค่ะทุกคน บ่าวพันธุ์มาพอดี ยายนางเปลี่ยนมือค่ะทุกคน ยายนางปวดแขน ดูดิ ทันได้ตำพี่น้อง มักอยู่ดอก มาทันช่วงจังหวะได้ตำนี่ ค่ะทุกคน อ่ะ ตำละเอียดแล้ว บ่าวย่อก็สิปรุงแล้วบัดนี้ ครับ บ่าวย่อก็ได้ ใส่น้ำปลาอะไรครับพี่น้องเอ้ย ใส่น้ำปลาค่ะทุกคน น้ำปลาแดกหรือว่าน้ำปลาร้าพี่น้องเอ้ย เติมลงไป เมื่อกี้น้ำปลา วันนี้น้ำปลาร้าเนาะค่ะเนาะ ผงนัวเด้อ นางว่า อย่าขาดผงนัวเด้อ บ่ค่อยมักปานใด ยายนางว่า แต่ว่าอย่าขาดผงนัวเด้อ โอ้ ฝนตกเมื่อคืน เดือดซุ่มครับ เนาะ พอได้ ใส่มะม่วง ตำแมงจีซอนใส่บักม่วงค่ะทุกคน เบิ้ลหน้ามะกอก มะม่วงเกิดแทนก็ใส่มะม่วงครับ นี่ได้ถุงผักถุงหยังต้มเตรียมไว้แล้วเรียบร้อย ต้มมะเขือ และก็ต้มถั่วฝักยาวค่ะ เฮ็ดเป็นสองชุด ชุดหนึ่งให้แม่ ชุดหนึ่งให้พ่อ ตำแมงจีซอน ตัวที่บ่ได้ตำก็มีค่ะ เอาไปให้พ่อค่ะ เพิ่นนั่งกินเล่นเนาะค่ะเนาะ หรือว่ากินกับข้าวฮ้อนๆ แซ่บหลายค่ะ แมงจีซอน แมงจีซอนแม่ไข่พี่น้องเอ้ย ไข่เต็มท้องแล้วหน้านี่ เฮ้ย อ่ะ กินอาหารเกาหลีเนี่ยจักหน่อยเด้อพี่น้อง อาหารเกาหลี แมงจีซอนบ่ แมงจีซอน เอาซิมซิม จังได๋ อาหารเกาหลีพุ้นเด้อ ตำให้นวลๆ ได้ไหมเฒ่า ยำยากเด้ แล้วบักเขือผักก็ยังได้ต้ม โอ้ย อุ้ย บ่าวย่อ บ่าวย่อ เดี๋ยวยายนางไปเอาข้าวมาให้ เอาข้าวเนาะ แบบนะ ปรุงเรียบร้อยแล้วก็จิ้มซิบ่ได้ก็สิอันนี่แหละครับ มาโบกข้าวจังซี่เลย ให้ข้าวเป็นหลุมลงแล้ว พี่น้อง เอามาใส่ละ เขาเอิ้นว่าบ่ายแล้วนี่พี่น้อง บ่ายตำแมงจีซอนแม่ไข่ หรือว่าอาหารเกาหลีเนาะ แมงจีซอน อื้อหือ ได้การบ่ บ่าวเยาะ เอาเบิ่ง เบิ่งค่ะทุกคน เอา ได้การ ตัก ตักใส่จาน เอ้ย คักหลายค่ะทุกคน คุณน่ะ โอ้ย ตำแรกๆ แล้วก็นี่แหละพี่น้อง พู้นน่ะ ไงใส่จานเลยนี่ โอ้ย ยายนางก็บอกของเข้ามันพัด เอา แบบนี้ก็ได้การ พี่น้อง นี่ ตำแมงจีซอน ตำแมงจีซอน บ่าวเยาะ พร้อมเสิร์ฟแล้วจ้ะ น้อย แซ่บๆ ครับ ไป ปิดจ็อบครับมื้อนี้ แซ่บ